พี่น้องเอ้ย นี่บ่เพิ่นว่า แนวบ่มีพอด้ามตามใจคนนี่ลำบาก ยากขอบความโลภหลาย สมพอเพิ่นจั่งเอิ้นว่าคนละแม่เนาะ ผู้ข้านี่คือเศรษฐีจุมพล ส่วนว่าเมียนั่นก็ยายมนทนา มีลูกอยู่นำกันสามคน ลูกชายใหญ่นั่นก็ชื่อว่าวีลา ลูกสาวสองคนนั่นก็ชื่อว่านาตยาและก็ชลดา สวัสดีค่ะคุณพ่อคุณแม่ค่ะ แต่ว่าสำหรับลูกชายใหญ่นั่นก็ส่งไปเรียนจบสูงอยู่ดอกพี่น้อง เดี๋ยวนี้นั่นก็สอบได้ตำแหน่งนายอำเภอ ก็เลยไปรับตำแหน่งอยู่อำเภอโคกเสือโฮมพุ้น ได้ 4 ปีแล้วล่ะ บ่คืนมายามพ่อยามแม่จักเทื่อ ส่งตั้งแต่ข่าวมาบอกว่าได้ลูกได้เมียแล้วว่าซั่น จักว่าหน้าตาลูกใภ้เป็นจั่งใด จักว่าหน้าตาหลานเป็นจั่งใด คิดฮอดก็ได้ตั้งแต่คิดฮอดนั่นล่ะพี่น้อง ยายมนเอ้ย ข้อยน่ะเบิ่งสีหน้าสีตาเจ้าแล้วนะ คือสิบ่คิดฮอดลูกฮอดเต้าผู้อยู่ทางไกลคือจั่งข้อยดอกเนาะ คิดฮอดน่ะมันก็ต้องแยกแยะสิคะพ่อขา เฒ่าจูมเอ้ย คันแม่นแนวบินได้สิบินไปมื้อฮ้อยลาวพุ้นตั๊ว พ่อวิราชก็ซ่างเว้าคือจั่งข้อยบ่แม่นคน เรื่องหยังแม่น่ะสิบ่คิดฮอดลูกล่ะคะ คิดฮอดอยู่ติจั่งว่า ที่สุดเลยค่ะ แต่ว่าเฒ่า บ่เห็นลูกเฮาน่ะเขียนมาในจดหมายนะคะ ว่าลูกสะใภ้น่ะรับราชการในตำแหน่งหยัง ถ้าเกิดว่าไปเอาสาวชาวไร่ชาวนาหน้าต่ำมาน่ะ แม่นี่รับบ่ได้ปวดหัวแย่เลยนะคะ แม่นค่ะคุณแม่ค่ะ คันสิไปเอาซุมหน้าต่ำหน้าดำจั่งซี้มาเป็นสะใภ้ นาตยาว่ามันบ่สมศักดิ์ศรีวงศ์ตระกูลของเฮาค่ะคุณแม่ค่ะ ตอนนี้ เอ้า เสียงหมาเห่าอยู่หน้าบ้าน ผู้ใดมาเฮือนเฮาเปิดกันนะลูก เอ้า เร็วๆ มื้อนี้คุณพ่อกับคุณแม่บ่ได้มี เฮา บ่มีค่ะลูก เฮาอย่าเหยียบ ไป ไปเบิ่งกันนะ เหยียบ แป๊บเดียวนะคะ เดี๋ยวไปเบิ่งให้ค่ะ ไปล่ะปะ โอ้ย เมียกูกัดหมาเขาซะเนาะ เขาบอกบ่มีแขก เอ้า เอ้า นาตาชา ชลดา ผู้ใดมาเฒ่า เจ้านั่นผู้สาวมาติฮะ พี่วิราช เจ้าก็ว่าไป กำลังเจ้ามาหาอยู่พอดีเลยค่ะ เดี๋ยวนาตายากับชลดาไปบอกคุณพ่อกับคุณแม่กันนะคะ ปากแดงจึ้งขึงอยู่ อายก็ได้ สุดกระแดง จง ผู้ใดมาล่ะลูก มาปั๊บเลย เป็นหยังคือส่งตื่นส่งท่วงแต่คะลูก พี่วิราชครับ พี่วิราช พี่วิราชกลับมาแล้วค่ะ ฮะ วิราชกลับมาแล้ว วิราชกลับมาแล้ว ไปแล้ว ไปอยู่ไสล่ะ คุณแม่ค่ะ ลูก ครับ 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 กลับเลยค่ะ วิราชไหว้ครับ พ่อกับแม่ ไปพัก คุณแม่คิดถึงที่สุดเลยค่ะลูกค่ะ อุปาด ปาด ปาด เฒ่า อิหยังเฒ่า คือเจ้าต้องเป็นบ่าวหลายเฒ่าลูกก็ได้ ลอกก็ลอกแม่ พ่อครับ ว่าจั่งใดลูก มื้อนี้วิราชบ่ได้มาผู้เดียวเด้อพ่อ มีของขวัญมาฝากพ่อกับแม่พ่อ อิหยังละของขวัญลูก ของขวัญอิหยังคะลูก นี่นาฏอนง เมียของวิราชครับพ่อกับแม่ โอ้ลูก พ่อ จ๋า แม่จ๋า นาฏอนงไหว้จ้า ไหว้พระ ไหว้พระเถอะลูก ดีค่ะคุณพี่ คุณแม่คะ สวยสมกับพี่วิราชเลยนะคะคุณแม่ เป็นคุณหมอแน่ๆเลยลูก ถึกใจ ถึกใจค่ะคุณแม่ค่ะ พ่อครับ ที่สำคัญไปกว่านั้น นั่นเจ้าดำเจ้าแดง ลูกชายของผมกับนาฏอนงครับพ่อ หลานพ่อ มีหลานมาพ่อ เอาไปเบิ่งหลานกันนะ อันไหน ไหน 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 คนไหนหลานย่า ไปลูกไป เอาหลานมานะ กับคุณย่าข้างบนนะคะลูก คนนี้เนื้อแน่นมากเลยค่ะคุณแม่ค่ะ หลานต้องมาสอนคนเฒ่า เฮ็ดตูหรูเป็นตาฮักให้บ่ชุดสมแหม อ่ะ แล้วสองเฒ่านี่แม่นผู้ใดกันล่ะลูก เอ้า กับพ่อดองแม่ดองเด้ครับพ่อ อ๋อ พ่อดองแม่ดองว่าติ แม่น พ่อดองแม่ดอง สวัสดี สวัสดีครับ ราตรีสวัสดิ์ โอ้ย พญาหาผีเป้า อรุณสวัสดิ์ ปาด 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 โอ้ย อ่อนซ้อนเด้ บาดมาเห็นแล้ว ได้ยินแต่เพิ่นสาเพิ่นลือว่าครอบครัวของนายอำเภอเป็นคนร่ำคนรวย มาเห็นแล้ว ทั้งร่ำทั้งรวยทั้งสวยคนงาม ลูกสาวกะสวย แม่ดองกะสวย พ่อดองกะหล่อ ทั้งสวยทั้งรวยทั้งหล่อ โอ้ย อ่อนซ้อนเด้ มันเป็นนำวาสนาดอกพ่อดองเอ้ย มันหักได้จังซี่ โอ้ย วาสนากะวาสนาโพด บัดผู้ขาจะว่าวาสนาหยังดอก คือว่าจังซั่น เบิ่งเมียผู้ขาในแม่ละพ่อดอง นอนนำมันเนี่ยไม่ได้แขวนผ้าสุเทีย เอาคือได้แขวนผ้าพ่อดอง มันอำมาแล้วล่ะ เปรี้ยว เปรี้ยว เอาแม่ดองแต่งตัวเปรี้ยวติพ่อดอง กินมันนั่นแล้วล่ะ เว้าไปเนาะเจ้าก็ได้ อ่ะ เฒ่า ถามลูกไพร่ว่าเบิ่งว่าเหตุการณ์เหตุงานหยังล่ะเฒ่า โอ๊ย บ่ต้องเป็นห่วงนะคะ เรื่องลูกสะใภ้เนี่ย เดี๋ยวแม่ถามอย่างใกล้ชิดเลยนะคะ ถามเลยค่ะคุณแม่ค่ะ อยากรู้ละค่ะ อุปาท ลูกสะใภ้ สดสวยงดงาม กิริยามารยาทก็เรียบร้อย สมกับเป็นคุณนายในอำเภอจริงๆ เลยลูก ย่าก็อย่าย่องแต่นาฏอนงค์หลายเถอะจ้า ย่าก็คือกันละ เบิ่งดู แต่งโตเปรี้ยวๆ ปานวัยรุ่นตัวยาก็ได้เนาะ โอ้ แล้วจั่งใดว่าย่ามักย่อง ว่าแต่ว่าคุณลูกน่ะ ทำการทำงานอีหยัง รับราชการในตำแหน่งหยัง ค่ะ เป็นคุณหมอหรือเป็นคุณครูล่ะคะ บ่แม่นทั้งสองอย่างเลยจ้ะย่า นาฏอนงค์เฮ็ดไฮ่เฮ็ดนาธรรมดาเลยจ้ะย่าจ๋า คุณลูกค่ะ ว่า ไม่ต้องอำคุณย่านะคะ พูดตามความจริงมาเลยค่ะลูก นาฏอนงค์น่ะ เฮ็ดไฮ่เฮ็ดนาคือบ้านคือเมืองเพิ่นเลยจ้ะย่า เฮ็ดฮอดนาปังพุ้นเด้ย่าเดี๋ยวเนี้ย ฮะ เฮ็ดฮอดนาปัง จ้า โอ้ย อยากสิเป็นลม แต่ละคุณแม่ คุณแม่ทำใจดีๆ ไว้นะคะคุณแม่ค่ะ อารมณ์เสีย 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 เฮ็ดนาปังพะนะแม่ เอา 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 หายใจลึกๆ ค่ะคุณแม่ค่ะ พ่อดอง ว่าจั่งใดพ่อดอง เงินทองของผู้อื่นบ่อยาก คือบ่พากันไปรักษา เอา คือว่าจั่งซั่น เว้ย บ้านข่อยเขาเอิ้นผีบ้าให้แบบนี้ อ้าว ไม่ใช่อันนี้ ยายมนเอ้ย เจ้าก็จั่งเป็นโพดเป็นโพเนาะ ตามภาษาลูกไผว่าเฮ็ดไฮ่เฮ็ดนาซื่อๆ เจ้าก็ส่งตื่นส่งทุ่งพ่อบรรลุตกเฮือนเอาโลดเว้ยเนาะ เฮ็ดไฮ่เฮ็ดนาจั่งใด ก็เฮ็ดคือจั่งพ่อจั่งแม่เจ้าพาเฮ็ดนั่นละ เจ้าก็ได้เนาะ โอ๊ย ก็ยังว่าบ่มักเนาะ นี่ ซุมนี่ ลงไปพุ้น เอ้า ลงไป ไปไหนเนี่ยบัดนี้ ไปนั่งนำพ่อนำแม่สูพุ้น นั่งตาเหลี่ยมม่านๆ บ่ฮู้จักที่ต่ำที่สูงนี่ ฮะ ก็พ่อลูกมันออกมาหน้าดำแล้วแม่เนาะ เฮ็ดไฮ่เฮ็ดนาวันนี้ วิลาศ เป็นหยังเฮ็ดจั่งซี้กับแม่ฮะ เจ้าก็ฮู้ดีว่าแม่นี่ต้องการหยัง อุตส่าห์ส่งไปเรียนสูงๆ เป็นฮอดนายอำเภอ เป็นหยังคือเอาสาวชาวไฮ่ชาวนาหน้าต่ำเนี่ย มาเป็นลูกสะใภ้แม่แบบนี้ เฮ็ดแบบนี้นะแม่บ่ปลื้มนะคะ น้องจ๋า คุณย่าเว้า เป็นงานเจ้าล่ะ เจ้าบ่ห่วงคะนิง เจ้าบ่ห่วงคะนิงนะ เจ้าหน้าดำบ่มียศ ชาติตระกูลเอาหมูเลือดโด บ่หวังคอยประสงค์เลี้ยง เพียงมองเห็นเจ้าแม่เนื้อปื้อ คำพ่อสองเฒ่าแต่งตัวมาแบบนี้เนาะ แม่ เจ้าหน้าดำทนไฟเหงื่อ ตกเป็นเมียเพิ่นบ่ยอง ของอ้างวางสัตว์เอ่ย สากมาเห็น ยาบ่เอิ้น เศร้าห่มพอหายอีก ตัดอาลัย บ่เป็นมิตรไหลคืน จนเมื่อเกิด ย่าจะเว้าหยอกซื่อๆ ดอกลูก นายอำเภอสั่งทำให้ เหลือตนแต่หัวใจ เอาคนให้นั่นเลย เอ้ย เลยค่ะคุณแม่ค่ะ ไล่มันไปเลยค่ะ เสียแฮงหวังอยากเห็นยา พาลูกมาว่าสิอา ไล่แพ้บาง ไอ้คุณมัว โอ้ย เด้อยาเอ้ย ขออโหสิทอนความเป็นมาหาเกินล่วง ด้วยความฮักสุดซ่วง เฮ็ดให้ลืมชิดพ่อตระกูลดอยซำดิน คุณปู่คุณย่า าคะ นาฏอนงยอมรับว่า นาฏอนงได้ล่วงเกินคุณปู่คุณย่าไปแล้ว โปรดยกโทษให้นาฏอนงด้วยเถอะค่ะ ปู่กับย่า ลูกเอ้ย พ่อน่ะบ่เคยคิดว่าพวกเจ้าน่ะล่วงเกินก้าวก่ายหยังดอกลูก พ่อน่ะเข้าใจดี อันความฮักความมักนั้น มันบ่ได้เลือกชนชั้นวรรณะ มันบ่ได้เลือกสถานที่ดอกลูก ขอแต่เพียงพวกเจ้าน่ะฮักกันแพงกัน ซอยกันเฮ็ดซอยกันสร้าง มันก็มีความสุขในครอบครัวเท่านั้นล่ะลูก เอาละวิราช พาพ่อพาแม่พาลูกพาเมีย ไปอาบน้ำอาบท่าเปลี่ยนเสื้อผ้า แล้วจั่งมากินข้าวกินน้ำพร้อมหน้าพร้อมตากันเด้อลูกเด้อ เออ ไป ไป เว้าจั่งซี่ก็คือคนเว้าเนี่ย กินข้าว กินข้าว หยุด